హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు టాపిక్ ఏంటంటే ఒక అడల్ట్ అంటే ఒక 20 years అబోవ్ పర్సన్కి ఫీవర్, కోల్డ్ విత్ డ్రై కాఫ్ ఉన్నట్లయితే, విత్ బాడీ పెయిన్స్ ఉన్నట్లయితే ఎటువంటి మెడిసిన్ ఒక ఫార్మసీకి వెళ్ళి అడగాలి డైరెక్ట్గా అనే విషయం ఈరోజు తెలుసుకున్నాం ఫ్రెండ్స్. డిస్క్లైమర్ వచ్చేసి దీస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్, అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకే చెప్పడం జరిగింది. డైరెక్ట్గా మాత్రం యూజ్ చేయకండి, డాక్టర్ సలహా మేరకే ఉపయోగించగలరు. ఒక ఫ్రెండ్స్ టాపిక్లోకి వెళ్తే ఏంటంటే ఒక 20-25 years అబోవ్ అంటే ఒక అడల్ట్ పర్సన్కి ఫీవర్, బాడీ పెయిన్స్, కోల్డ్ అండ్ డ్రై కఫ్ ఉన్నట్లయితే నార్మల్గా ఒక పారాసెటమాల్ కావచ్చు, ఒక యాంటీబయాటిక్ అడుగుతుంటారు. అలా కాకుండా ఒక ప్రొఫెషనల్గా ఒక చిన్న ప్రిస్క్రిప్షన్ ఏ విధంగా మనం అడిగి తీసుకోవాలి అనే విషయం ఈరోజు తెలుసుకున్నాం. ఒక ఫ్రెండ్స్ టాపిక్లోకి వెళ్తే ఫస్ట్ ఆఫ్ ఆల్ ఎనీ ఫీవర్, కోల్డ్, కఫ్ రావడానికి కారణం క్లైమేట్ చేంజెస్ కావచ్చు, బ్యాక్టీరియల్ అంటే ఈ క్లైమేట్ చేంజ్ వల్ల ఇన్ఫెక్షన్స్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కావచ్చు, వైరల్ ఇన్ఫెక్షన్ కావచ్చు, ఈ విధంగా రావడం జరుగుతుంది. కనుక ఈ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ను కంట్రోల్ చేయాలంటే కంపల్సరీ ఒక యాంటీబయాటిక్ అయితే తీసుకోవాలి. యాంటీబయాటిక్ అంటే ఇప్పుడు మనం డైరెక్ట్గా తీసుకుంటున్నాం కనుక డయాగ్నోస్ చేయించుకోకుండా, అంటే బ్లడ్ టెస్ట్ చేయించకుండా మనం డైరెక్ట్ యాంటీబయాటిక్ యూజ్ చేస్తున్నాం కనుక ఒక సింగిల్ యాంటీబయాటిక్ సరిపోతుంది. అంటే లైక్ సెఫిక్జిమ్ 200 mg కావచ్చు, సెఫడాక్సిన్ 200 mg కావచ్చు, సిప్రోఫ్లాక్సిన్ 250 or 500 mg కావచ్చు, ఎనీ అదర్ సింగిల్ యాంటీబయాటిక్ తీసుకుంటే సరిపోతుంది. ఓకే, ఈ యాంటీబయాటిక్ వల్ల ఒక స్మాల్ ఇన్ఫెక్షన్ వల్ల వచ్చినట్లయితే 100% తగ్గిపోతుంది. ఓకే, ఇప్పుడు మనం సెఫిక్జిమ్ తీసుకుందాం అనుకున్నాం, అంటే బ్రాండ్ నేమ్ వచ్చేసి టాక్సిమ్ 200. ఇది మంచి బ్రాండ్, ఇది ఆల్కిన్ కంపెనీ వారిది. ఇందులో సెఫిక్జిమ్ 200 mg ఉంటుంది. ఇది బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ను, అంటే బ్యాక్టీరియా యొక్క గ్రోత్ను కంట్రోల్ చేయగలదు, బ్యాక్టీరియా యొక్క యాక్టివిటీని కంట్రోల్ చేయగలదు, చాలా బాగా ఉపయోగపడుతుంది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి ఈ యాంటీబయాటిక్తో పాటు ఫీవర్ మరియు బాడీ పెయిన్స్ ఉంది కనుక మనం పారాసెటమాల్ తీసుకోవాలి. పారాసెటమాల్ 650 mg లైక్ డోలో కావచ్చు, కాల్పాల్ కావచ్చు, ఫెఫానిల్, మాల్డెన్స్, మెడమోల్, ఏదే అదర్ పారాసెటమాల్. అంటే మనం ఇక్కడ డోలో తీసుకున్నాం అనుకో, ఇందులో పారాసెటమాల్ 650 mg ఉంటుంది. ఇది బాడీ పెయిన్స్తో పాటుగా ఫీవర్ను కంట్రోల్ చేయడం, మైగ్రేన్ అంటే హెడేక్ను కావచ్చు, ఎనీ అదర్ నర్వ్ చిన్న చిన్న ప్రాబ్లమ్స్ని కూడా ఈ డోలో 650 అనేది తగ్గిస్తుంది. ఓకే, ఇది ఏ విధంగా తీసుకోవాలనేది నెక్స్ట్ చెప్తాను. నెక్స్ట్ వచ్చేసి కోల్డ్ అండ్ డ్రై కఫ్. ఈ కోల్డ్ అండ్ డ్రై కఫ్కు వచ్చేసి లివోసిట్రిజన్, మాంటెక్ కెల్సీ కాంబినేషన్, అంటే మాంటెలికాస్ట్, లివోసిట్రిజన్ అనేది కోల్డ్ను కంట్రోల్ చేయడంలో చాలా బాగా అంటే యూజ్ఫుల్ అవుతుంది. దీంతోపాటు మాంటెలికాస్ట్ ఇది ఏంటంటే డ్రై కఫ్ను చాలా బాగా కంట్రోల్ చేయగలదు. ఇది థ్రోట్ ఇచ్చింగ్, అంటే గొంతులో ఏదైనా ఇబ్బంది, అంటే గొంతులో ఇరిటేషన్ రావడం మరియు సైనసైటిస్ ప్రాబ్లమ్స్, అంటే ముక్కు దిబ్బడ వంటి ప్రాబ్లమ్స్ను మరియు డ్రై కఫ్, పొడి దగ్గును తగ్గించడంలో ఈ మాంటెలికాస్ట్ అనేది చాలా అద్భుతంగా పనిచేస్తుంది. ఒక ఫ్రెండ్స్, ఓవరాల్గా వీటితో పాటుగా యాంటాసిడ్ ట్యాబ్లెట్ అంటే ఏంటంటే ఈ ట్యాబ్లెట్స్ వల్ల ఎనీ అదర్ సైడ్ ఎఫెక్ట్స్ రాకుండా, మరియు ఫ్యూచర్లో సైడ్ ఎఫెక్ట్స్ రాకుండా, మరియు డైజెషన్ ప్రాబ్లమ్స్ రాకుండా దీంతోపాటు యాంటాసిడ్ అంటే ప్యాంటప్రోజల్ కావచ్చు, రబిప్రోజల్ కావచ్చు, ఒమోప్రోజల్ కావచ్చు, ఎనీ అదర్ యాంటాసిడ్ బిఫోర్ ఫాస్టింగ్ తీసుకోవచ్చు. అంటే మనం ఇక్కడ ఒక ప్యాంటప్రోజల్, ఒకవేళ ఫీవర్ ఎక్కువ ఉండి వామిటింగ్స్ వచ్చినట్లయితే ప్యాండీ అంటే డాంపరిడోన్ కాంబినేషన్ తీసుకున్నట్లయితే చాలా ఎఫెక్టివ్గా వీటి వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ తగ్గుతాయి. నెక్స్ట్ వచ్చేసి ఈ ఫీవర్, కోల్డ్, కఫ్ వచ్చినప్పుడు వీక్నెస్, అంటే బాడీ వీక్నెస్, షివరింగ్ అవ్వడం జరుగుతుంది. అందుకోసం న్యూట్రిషన్స్ అంటే మల్టీ విటమిన్ సప్లిమెంట్స్ తీసుకోవాలి. అంటే లైక్ A to Z కావచ్చు, జింకోవిట్ కావచ్చు, ఎనీ అదర్ మల్టీ విటమిన్స్ను తీసుకున్నట్లయితే ఎనర్జీ బూస్టింగ్గా ఉంటుంది. ఒక ఫ్రెండ్స్, ఇప్పుడు ఓవరాల్గా ఒక ప్రిస్క్రిప్షన్ టైప్ మీకు చెప్పాలనుకుంటే ఒక ప్యాండీ అనేది ఒక యాంటాసిడ్. దీనిని బిఫోర్ ఫాస్టింగ్ డైలీ మార్నింగ్ ఏదైనా ఫుడ్ తీసుకునే ముందు ఒక 1/2 hour ముందు తీసుకోవాలి. నెక్స్ట్ ఫుడ్ తీసుకున్న తర్వాత అది మనం ఇప్పుడు టాక్సిమ్ అనుకున్నాం కదా, దీన్ని మార్నింగ్ మరియు ఈవినింగ్ 2 times వరకు ఈ టాక్సిమ్ను తీసుకోవచ్చు. నెక్స్ట్ పారాసెటమాల్ వచ్చేసి ఫీవర్ ఎక్కువ ఉన్నట్లయితే 6 hours ఒకసారి, లేకపోతే నార్మల్గా అయినట్లయితే డైలీ మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ 3 times వరకు అడల్ట్స్ అంటే పెద్దవారికి మాత్రమే తీసుకోవచ్చు. నెక్స్ట్ వచ్చేసి మల్టీవిటమిన్ డైలీ వన్స్ తీసుకుంటే సరిపోతుంది. నెక్స్ట్ వచ్చేసి మోంటెలిక్ కాస్ట్ అంటే మోంటెక్ కెల్సీ తీసుకుందాం. ఇట్స్ ఏ గుడ్ బ్రాండ్.
దీన్ని నైట్ పడుకునే ముందు బిఫోర్ గోయింగ్ టు స్లీప్ తీసుకున్నట్లయితే చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఈ విధంగా ఒక 5 days ప్రిస్క్రిప్షన్ మనం ఫార్మసీలో తీసుకున్నట్లయితే మీకు ఒక 3 days తర్వాత 70% క్యూర్ అవుతుంది. ఒకవేళ ఇలా కూడా క్యూర్ అవ్వట్లేదు, ఒక 10% కూడా తగ్గట్లేదు అంటే కంపల్సరీ జనరల్ ఫిజిషియన్ కానీ ఫ్యామిలీ ఫిజిషియన్ దగ్గరికి వెళ్ళి బ్లడ్ టెస్ట్ కావచ్చు, దానికి సంబంధించిన వైరల్ టెస్ట్ కావచ్చు. ఎందుకంటే నార్మల్ ఫీవర్ అయితే తగ్గిపోతుంది, ఇక్కడ తగ్గట్లేదంటే మలేరియా కావచ్చు, టైఫాయిడ్, డెంగ్యూ, సమ్ అదర్ కాంప్లికేషన్స్ ఆర్ దేర్. అందుకోసమే బ్లడ్ టెస్ట్ 3 days తర్వాత కంపల్సరీ తీసుకోవాలి. ఎప్పుడంటే నాట్ కంట్రోలింగ్ అంటే ఆఫ్టర్ 3 days ఈ ట్యాబ్లెట్ వాడినా ఆఫ్టర్ 3 days తర్వాత కూడా కంట్రోల్ కాకపోతే కంపల్సరీ డయాగ్నోస్టిక్ చేయించుకొని యూజ్ చేయాలి. అప్పుడు వాళ్ళు డబుల్ యాంటీబయాటిక్ ఇవ్వడం, మలేరియా అయితే మలేరియాకి సంబంధించిన, డెంగ్యూ అయితే ఏమి ఎక్కువ ఉంది, డబ్ల్యూబీసీ ఎక్కువ ఉందా, ఇన్ఫెక్షన్ ఎక్కువ ఉందా, దాన్ని డిపెండ్ ఆన్ కండిషన్స్ దే గివింగ్ మెడిసిన్. ఓకే, ఈ విధంగా మనం డైరెక్ట్గా కూడా మెడిసిన్ ఈ విధంగా ప్రిస్క్రిప్షన్ తీసుకోవచ్చు. కాకపోతే మీకు అందుబాటులో లేని సిచ్యువేషన్లో డాక్టర్స్ కానీ ఎనీ అదర్ ప్రిస్క్రిప్షన్ కానీ అందుబాటులో లేనట్లయితే ఉన్న టైంను ఈ విధంగా ఈ చిన్న ప్రిస్క్రిప్షన్ తోటి యూజ్ చేసినట్లయితే చాలా ఎఫెక్టివ్గా పనిచేస్తుంది ఫ్రెండ్స్. ఓకే, ఇది ఏంటంటే ఓన్లీ ఎడ్యుకేషనల్ పర్పస్, అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకు చెప్పడం జరిగింది. డైరెక్ట్గా మాత్రం యూజ్ చేయకండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి ఇప్పుడు తీసుకున్న ట్యాబ్లెట్లు కూడా మీరు వాటి యొక్క ఎక్స్పైరీ డేట్ అంటే ఎంత కింద ఉంటుంది, ఎక్స్పైరీ డేట్ కంపల్సరీ చెక్ చేసుకోవాలి. ప్యాకింగ్ ఎట్లుంది, స్టోరేజ్ ఎక్కడ చేశారు అనే ఇవి కంపల్సరీ చెక్ చేసుకోవాలి. చెక్ చేసుకొని యూజ్ చేసినట్లయితే చాలా ఎఫెక్టివ్గా పనిచేస్తుంది, లేనిచో సైడ్ ఎఫెక్ట్స్ వచ్చే అవకాశం ఉంటుంది. ఓకే ఫ్రెండ్స్, ఇది ఈరోజు వీడియో. ఇది ఒక స్మాల్ డిఫరెంట్ కూడా ఈ విధంగా చెప్పడం జరిగింది. మీకు కనుక ఇటువంటి వీడియోస్ కావాలి అనుకుంటే మన ప్లేలిస్ట్కి వెళ్ళి డాక్టర్ ప్రిస్క్రిప్షన్ పైన క్లిక్ చేసినట్లయితే మీకు ఇటువంటి వీడియోస్ అంటే ఆల్రెడీ ఒక డాక్టర్స్ అంటే ఒక ఆర్థోపెడిక్ కావచ్చు, న్యూరో ఫిజిషియన్ కావచ్చు, గైనకాలజిస్ట్ కావచ్చు, వాళ్ళు ప్రిస్క్రైబ్ చేసిన ప్రిస్క్రిప్షన్ ఆల్రెడీ రివ్యూ చేయడం జరిగింది. అంటే ఒక పేషెంట్కు ఒక కండిషన్ బట్టి ప్రిస్క్రైబ్ చేసిన ప్రిస్క్రిప్షన్ను ఆల్రెడీ రివ్యూ చేయడం జరిగింది. ఆ ప్లేలిస్ట్కి వెళ్ళి మీరు డాక్టర్ ప్రిస్క్రిప్షన్లో కనుక క్లిక్ చేసినట్లయితే అటువంటి ప్రిస్క్రిప్షన్స్ మీకు బోలెడన్ని కనబడతాయి. ఎందుకంటే అవగాహన ఉంటుంది ఎవరికైనా, ఈ విధంగా ప్రిస్క్రైబ్ చేస్తారు, ఈ విధంగా డయాగ్నోస్ చేస్తారు అనే ఫుల్ డీటెయిల్స్ మనం విత్ ఇమేజెస్ విత్ ఫార్ములా తోటి చెప్పడం జరిగింది ఫ్రెండ్స్. ఓకే, మన ఛానల్ మై విలేజ్ మెడిసిన్ ఇటువంటి వీడియోస్ కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.